臺中東勢个民歌採茶樂團，團員攏係客人，唱个歌曲攏係家鄉个故事。講到樂團係仰般開始个，愛對20外年前講起始。毋過到今年，佢等正正經發頭一張共名專輯《民歌採茶》，帶等搖滾精神一路堅持，行過20外年，總算完成夢想咧。歌聲當有力量，鼓聲咚咚滾，還過有十足个節奏感，表現出這條客家搖滾歌曲在你身邊。逐禮拜五暗晡，等到還在南部讀大學个主唱俊傑轉到臺中東勢，在和平區个故鄉歸位賣忒泡菜。大家各自無閒忒自家个頭路過後，恁多團員就一個一個來到練團室集合練歌。輕快个節奏，歡樂个氣氛，臺中市最大个客家庄東勢个山河美景，像人就在面頭前。 就頭擺頭擺啦吼，恁呢臺北縣鄉係客家人、客家庄个原住民个一個，你講戰場啦、戰場恁呢。後擺平反了後啊，其實原住民佮恁呢客家庄个吼，大埔客家人啊，共同在這個母親之河，對，恁呢大甲溪這位生活啦，大家依靠這個地方哦，去繁衍後代。這條山城臺北線，呈現出山城經過時代改變，原住民摎客家融合个情景，也係邱克紹為主唱俊傑特別打造个歌曲。𠊎等主唱英傑啊，佢本身就係媽媽係客家妹，媽媽係客家人，啊爸爸係泰雅，係泰雅族个，哦，啊所以佢算係講，對，泰雅原客混血啊。以前是古戰場嘛，但是你從另外來講的話，以一個旅人的角度你去看，是嗎？恁呢客家庄，吼，你會知講，客家庄係啥？廟宇、信仰，吼，三山國王，嘿，啊是臺北市一上去了後咧，就變泰雅个呢，該一個路線就看得到佢个文化咧。 兩個客家人同原住民嘛，因為𠊎乜有這身份，像𠊎一半一半。佢兜係寫講，以前啊，原住民同客家人會互相械鬥、打鬥，像啊，到這恁呢行過來，可能變成最後變通婚，像，就係佢寫這人文啊，人文變化。 國小就開始愛弦樂个英傑，因為好唱歌，就尋邱克紹愛學吉他，無想到顛倒成為樂團主唱。 𠊎以前就好唱歌，𠊎學吉他係因為𠊎想愛邊彈邊唱。該時佢就問𠊎講，你參加這個社團，你參加這個樂團，但是唱客家歌使得無？𠊎想，乜使得啊，𠊎乜使得練𠊎个客語嘛。客語這個，現在這個音樂圈，其實現在還沒到非常的飽和，我覺得𠊎感覺使得，𠊎使得這試試看，唱。啊，𠊎乜分𠊎同學聽，𠊎唱个客家歌，迴響也不錯啦。連人講，欸，好聽啊，年輕人是可以接受這一塊的。 吉他手劉建志本旦係教木吉他个，加入樂團過後，換教電吉他，愛從頭學起勢。 開始摸電吉他个時啊，都較毋知仰般教，嘛恁呢緊摸緊摸，其實電吉他同木吉他愛感受个東西無共款，嘿，你愛感受講啊，該喇叭出來个東西，啊，毋過有個接較電，啊，閣有去該效果器，該出來，閣無同該𫣆木吉他出來該音色無共款。無共款時，你就愛想講，這歌出來會麼个味道，啊，自家愛調該味道出來，嘿，啊，該時就兩轉當久。 加入樂團毋係一隻堅定，有共樣興頭个伴做得共下，毋過加入个這係客家樂團，唱人還帶有使命。 𫣆兩客家庄个細人做下較無好去講這，嘛無去講想去聽著感覺个客家歌，係啊，變講等講國小過去就變到當大斷層。恁呢斷層个時，就變講這个文化愛仰般傳落去，就變講𫣆嘛緊，其實𫣆嘛會去想講，愛仰般做个東西愛分學生愛歡喜啊。練團這日，其實工作室當鬧熱，邱傑紹除了係吉他手，同時還係樂器行頭家、吉他班先生。這日佢个恁多學生仔也當在該為第二日个龍神山水祭表演，煞猛个在該練習。 𠊎愛尋同你共下个光陰。 𠊎愛尋同你共下个光陰。 記得哦。主日早起，鼻空共鼻，一字一句教學生仔發好逐隻音。 阿公个相片， 掛頭鬧新年。 掛頭鬧新年。 嘴巴也是要張大凹起來，𠊎，𠊎，很棒。 大埔腔个歌曲啊，因為𠊎感覺係大埔腔啊，摎該苗栗个四縣係，感覺當相像啊，有多少相像啊，有兜該口音啊，係較無共樣啊。毋過，唱歌來講係，嘛毋會講當難啊，係。 正經係無停無拖，一班教煞又一班。鼓手君偉个細阿哥摎佢个同學，第二日也會上臺表演。趕遽在演出之前，再過特訓一下。 分布有注記過嗎？剛剛你沒有注記到的。 上面有寫。 你先把它寫起來。 上面有寫。 上面有寫的，好。 有啊。 來啊。細人都係對這母語啊，客話，見較無討講，較無討講。啊𠊎都想講，啊見都會搞音樂，啊𫣆嘛有搞音樂。啊𠊎都想講，啊無就用𫣆个音樂，用𫣆个音樂啊分佢搞看看。啊搞看看佢有興趣个時，啊將來，了解說，這底肚佢都寫麼个，什麼意思？ 哦，你住和平啊？ 對，我是和平那一邊的人。 哦，更遠。 也不會啦，就還好啦。因為我覺得說家鄉就沒有年輕人在做家鄉的事，然後大家都出去，那家鄉就沒有人可以做了。用力一點，用力一點，用力一點。𫣆屋下以前係賣該賣麵个，賣陽春麵，在該牆个啊，就該有兩個孔有無？大概手个有無？大概手。啊，𠊎爸就講，這個就是你的第一雙鼓棒。啊，𠊎都講，哇，我有第一雙鼓棒了，我有第一雙鼓棒欸。 有哪一些我們可以先用的？ 一顆先放地上，鎖下面。 他們自己的。 那他打在舞台上的，所以你們現在打就是打到荒郊野外，有沒有？你們要轉向。 等一下啦。 這還沒架好沒？ 還沒架好，就是你現在打到荒郊野外。 啊，OK。 晚上還沒到。 如果不小心照到有一些不該照到的，到時候全部跑光。 沒關係。 什麼叫不該照到？ 結合生態摎人文个龍神山水祭，人講係台三線項最靚个祭典。其中一個光點就係由民歌吹車樂團統籌个龍神跑客草地音樂會。演出之前，大家各自有負責个部分，佈置場地个愛佈置，試音个愛試音。 啊，那一天晚上，該日暗晡，就一粒，佢就騎心愛个野狼125，當時佢就騎到過過載𠊎，佢就講：「欸，請問你是倪俊偉嗎？」啊𠊎老弟講，你有在打鼓係無？啊，要不要來我們團試看看？我說好，我都沒有正式的樂團。 好多搞20零年來咧。 搞到這滿了，15、16歲到這滿，40歲了，40歲了，對。 仰會有行音樂這條路？ 該分人騙入來。該時𠊎哥哥共𠊎講，該樂團底背吼，欠一個貝斯手。啊問𠊎講，啊無，你有閒个話來跈彈下，啊一彈，跈彈就彈20年恁仔。係。 一跈手就跈 手。係，就跈手20年。 有兜學生佢來買線，佢來看吉他，𠊎就共佢留下來了。欸，你帶東西啊？啊，你搞吉他搞幾久咧？啊就買鼓棒啊，你打鼓打幾久咧？啊就熟識啊。啊熟識了後就開始就記錄下來了。啊了後𠊎想講，啊做麼个時間就尋來兜朋友來，慢慢搞，慢慢搞，當然有尋自家較match个，就搞共下咧。 這湊該湊整個樂團，毋係講頭下嘛都係唱別人个歌仔，唱華語歌，還後正有自家个創作，還用自家个母語來寫歌仔。累積了一定个作品過後，民歌賽車樂團也總算有了第一張專輯。 2016年可以寫到舊年，到舊年算總下有幾萬个就係了啦，起碼有八首恁仔，係恁仔發第一張專輯。堅持落去做吧，𠊎覺得堅持係盡難个。你若講，應講真个，從以前來講吼，發專輯係所有搞音樂个人啊，其實佢个理想、夢想。 有合共下，因為吼，當多音樂係在麼个所在，一個場所，在該唱，這兜人平時真難得有機會入到該个場所去聽，這佢同生活結合，著無？聽著都當親切。 就是最喜歡那句啊，那個大家好，水仙仙。就是因為我去城市工作或生活的時候，再怎麼想，就是只要回來就會想到一定要再，就是要回來看大甲戲，就覺得大家好是一個這邊的孩子們很重要的一個歸依的地方。 上那個吉他課啊，就是就覺得說啊，這就是看他們就是好像沒日沒夜在寫歌那種，就是晚上啊都會忙到很晚啊，然後好不容易終於催生出一個專輯來，然後就會覺得哇，實在是非常的不錯，然後就是也是傳承一個就是客家文化，然後就是尤其是特別是東勢在地也是一個大埔腔，那跟我就是我自己本家就是在新竹，那是一個不一樣的感覺。 這係一張對山上土地項生出來个專輯，資源毋多个佢兜，在自家个工作室錄音，封面自家請人來翕，連包裝、發行都自家處理。 𠊎等自家去申請國圖个編碼，𠊎自家去上架，啊上架可能會提供攏𠊎自家在地啊。啊過來就學校啊，像𠊎等有辦一兜專場个演出、演唱會時，𠊎等現場𠊎等賣啊，像國外該兜樂團共樣嘛，𠊎等表演个時陣，就用𠊎等个周邊。然後這種顛倒恁仔人較無熟識呢。 對一台賽車出發，民歌賽車樂團帶領客語文化、山城記憶，在大甲河脣串聯起人摎土地个感情，也搖滾出自家个聲。這毋單淨係一張唱片，還較係一群人對家鄉个深情表現。佢兜毋單淨會繼續在山城搖滾，也會摎這精神搖滾出山城，會還較多人聽著。